ว่า ปฏิบัติธรรมนั่นน่ะ มันบ่ได้ยากคือเฮาคิดเด้ จริงๆ เฮาแค่ว่าเฮารู้อยู่ในลมหายใจ หรือว่าอยู่ในการทรงฌาน เพื่อสิสังเกตความคิด บ่ให้มันหนีไปหม่องใหม่ ให้มันอยู่แค่กับลมหายใจ กับจุดอุณาโลมนั่นเด้ แล้วคนส่วนมากคิดเอา คิดว่าการบรรลุธรรมน่ะ จะต้องตัดอันนี้ ต้องเป็นแบบนั้น ต้องเป็นแบบนี้ คิดเอาเด้ มันพวกเจ้าสิคิดถูกก็ตาม แต่ว่าพวกเจ้าวางความรู้สึกบ่ทันได้ ว่าความละเอียดลึกซึ้งในการปล่อยวางจริงๆ นั่นน่ะ มันบ่ได้ปล่อยวางโดยการคิดตัดเอาเด้ เพียงแต่เฮานั่นน่ะ ถ้ากำลังของสมถะหรือความสงบมันมีมากแล้ว มันสิปล่อยเอาเอง มันสิวางเอาเองเด้ มันสิรู้เข้าไปเอง แค่เฮาเป็นผู้สังเกต คำว่าสติ สติกับปัญญาคืออันเดียวกันเด้ บัดนี้ มันสิรู้ในหั้นของมันเอง โดยเฮาบ่ได้ไปตัด เฮาบ่ได้ไปปล่อยวางเด้ เฮาเป็นแค่ผู้ดูอยู่เฉยๆ เด้อ เฮาบ่ได้เฮ็ดอิหยังมันดอก แต่กำลังแห่งความสงบ หรือว่ากำลังแห่งคำว่าสมถะนั่นแหละ สมถะกับวิปัสสนาจึงเป็นของคู่กัน ถ้าได้อันหนึ่งก็ได้ทั้งสองนั่นแหละ คำว่าสมถะคือสงบโดยการเพ่งอยู่ในฌาน อันเป็นอารมณ์ใดอารมณ์หนึ่ง คำว่าอารมณ์ใดอารมณ์หนึ่งคือว่าหลายอารมณ์แท้ อารมณ์ฌานที่ 1 ฌานที่ 2 ฌานที่ 3 มันอยู่แค่นี้แหละ เรียกว่าให้ทุกคนน่ะสร้างวิหารธรรม คือการเพ่งอยู่ในฌานนั่นเอง สร้างวิหารธรรมอันเป็นเครื่องอยู่ เฮาก็เรียกว่าลมหายใจกับอาการปีติที่เกิดขึ้นอยู่ในระหว่างกลางหน้าผาก จั่งว่าให้ทุกคนนั่นน่ะ สังเกตอยู่แค่นี้เอง อย่าให้มันคิดไปทางใหม่ ถ้ามันคิดไปปั๊บ รีบกลับเข้ามาสู่ลมหายใจ เพื่อให้อาการปีติเกิดขึ้นในระหว่างกลางหน้าผาก ที่พวกเฮาตั้งเอาไว้อยู่แล้ว หรือเอิ้นว่าพวกเฮาสิอยู่ในธรรมอันนี้ วิหารอันนี้ หรือความรู้สึกอันนี้ เรือนแห่งใจอันนี้ ให้อยู่ในความรู้สึกอันเป็นนิ่มนวลระหว่างกลางหน้าผาก บอกเอาง่ายๆ ให้เข้าใจภาษาความรู้สึกเอา ถ้าเว้าแบบบาลี บาลีมันไปยาก ให้เข้าใจว่าเฮาต้องทำความรู้สึกนิ่มๆ นวลๆ อยู่ระหว่างกลางหน้าผาก ซึ่งบางทีมันก็มีอาการรวม อาการที่มันมีกำลังมาก มันก็ซาบซ่านทั่วหัวก็มีเด้ มันสิซ่านขึ้นมาเทิงหัว เฮ็ดเป็นขนหัวลุก หรือว่าเป็นนิ่มๆ หมุนๆ อยู่หัวเฮานั่นแหละ หมุนเป็นวงรอบ นิ่มๆ ไปเลย อันนั้นก็บ่ผิด มีความรู้สึกอยู่แค่นั้นแหละ นี่คือความรู้สึกทางกาย ลมหายใจกับอาการนี้ ส่วนการปล่อยวางนั่นน่ะ ถ้ากำลังมันมีพอแล้ว เฮาบ่ได้เฮ็ดหยังเด้ มันสิเป็นของมันเอง วิปัสสนานั่นน่ะ คำว่ารู้แจ้งเห็นจริงตามความเป็นจริงนั่นน่ะ มันมีกำลังแล้ว มันสิวางของมันเองดอก เพราะว่ามันเห็น สำคัญคือกำลังเฮาบ่พอ กำลังสมถะ หรือกำลังความสงบ กำลังความสงบบ่พอ จิตบ่ตั้งมั่นพอ จิตตั้งมั่นในความสงบนี่ มันบ่ทันพอ มันก็เลยบ่อาจสามารถเข้าสู่คำว่าอุเบกขาได้ ถ้ามันพอแล้ว แม่นอิหยังสิมากระทบก็ตาม เฮาสิเห็นเรื่องราวต่างๆ ที่แต่เก่าเฮาเคยถูกใจมั่ง ไม่ถูกใจมั่ง พอใจมั่ง ไม่พอใจมั่ง ถ้ากำลังแห่งสมถะคือความสงบ คือกำลังฌานมันพอแล้ว มันสิบ่ออกไปคิดเด้ เพราะว่ามันเห็นโทษแล้ว นั่นแหละ จั่งว่าวิปัสสนามันได้เกิดของมันเองดอก มันสิละของมันเอง ที่หลายๆ คนบ่เข้าใจ นี่คือความละเอียดลึกซึ้งแท้ๆ ถ้าเฮาบ่ต้องไปตัด บ่ต้องไปปล่อย บ่ต้องไปวางอิหยังดอก แค่รู้อยู่ในลมหายใจนี่ กับอาการนิ่มนวลระหว่างกลางหน้าผาก เฮ็ดอยู่แค่นี้